สวัสดีทุกท่าน แผงสุดท้ายพี่น้องเอ้ย สุดท้ายคืออ้ายเจ็บ เอามือเอาบ่ หรือเอาเครื่อง ว่าเจ็บ ว่า โอ้ เขาท่าอยู่ ว่าสเปซมันเป็นวะ โอ้ สเปซนี่เขาท่ามันของแท้ตัวนี้ จะลองอันนี้เข้าไปในนั้นได้หรอ เป็นนี่คืออะไร ไม่รู้เหมือนกัน เออ คือเป็น เอาเครื่องอยู่บ่กระเซ็ดบ่ เอาบ่ ขัดมือบ่ เอามือเลยเนาะ เก็บเครื่องได้ไหมนี่นะ เก็บรถ เออ ทีมงานเราก็สุดยอดเลยนะพี่น้องเอ้ย 95 กันช่างเจออนอัวกันช่างเนาะ เออ เต็มที่เลย เอา ได้การ เหลืออีกนิดเดียวก็สิได้ไปแอ้มฝาแล้วบัดนี้ คันบ่ได้แอ้มฝา เฮาเร่งโพด เฮาเมื่อยก็มื้ออื่นซะ เออ มื้อนี้เร่งเต็มที่แล้ววันนี้ แผงสุดท้ายแล้ว เซาเมื่อยซะก่อนเนาะ เดี๋ยวเป็นลมพี่น้องเอ้ย เออ เอา เดี๋ยวขัดตัวนี้แล้วก็เซาเมื่อยซะก่อน ตอนนี้บ่ได้หัดสูบยาเลย เออ ตานิดมือสั่นแล้ว เออ ตาแผนเดี๋ยวสั่นแล้วบ่ แผนสั่นบ่ มือสั่นแล้วบ่ได้สูบยาพี่น้องเอ้ย ลุยมาตั้งแต่บ่ายพุ้นแล้ว อ้ายแผนชนเป๊กบ่ เออ อ่ะ ตาเป็ดว่าบ่เอาเครื่องแล้ว เดี๋ยวสิเก็บเครื่องพี่น้องเอ้ย เอาถอดปลั๊กออกเลย น้ำมันมาห่อนนี่แล้ว ตาหนูเอาปลั๊กนี้นะตาหนู เอามันไปล้าง ปั่น ปั่นน้ำ ปั่นสองรอบ สามรอบ โตแล้วล่ะ ลืม โตคนเดียวนั่นแหละที่ดีอ่ะ เออ ดีๆ ดีๆ เนาะ นายเมืองค่ะ เดี๋ยวเห็นไหม เอาเชือกมัดไว้ พอแล้ว มัดจับเท่านั้นเลย เออ น้ำซักเลยตรงนี้ 78 78 วะ เก้า เก้าหยัง สวยงาม แผงสุดท้ายพี่น้องเอ้ย ตาเป็ดกับตาแผน ซอยกัน พอดีละ เสร็จตัวนี้ก็คือพักซะก่อน เพราะว่าลุยกันยาวเหลือเกิน มื้ออื่นจั่งขึ้นไม้ฝาซะ มันเมื่อยหลายพี่น้องเอ้ย สงสารทีมงาน พรุ่งนี้ขึ้นไม้ฝาเต็มวันไป เออ เออ เอา เสร็จแต่แผงนี่ก็พอก่อนเนาะ แผงไหน เสร็จตัวแผงนี่นะ เออ นั่นละ เสร็จ ฉาบเสร็จนี่ก็พอซะก่อนเนาะ เพราะว่ามันสิเมื่อยโพดนะ ถามเขาก่อนเขาเหนื่อยหรือเปล่า ฮะ ถามเขาก่อนเขาเหนื่อยไหม เหนื่อยแล้ว ยาก็บ่ได้สูบ สั่นมาแล้ว แม่บอกจะได้เมื่อยไหม ถามนะ น้องควรจะเมื่อยไหม ไม่เห็นจะว่าอะไร เอาตาวุฒิเหนื่อยหรือเปล่า เดินไปเดินมาน่ะ เหนื่อยไหม ไม่เหนื่อย ตาวุฒิบอกเหนื่อยไหม ตาวุฒิไม่ตอบ เออ